Yeah.
Mogo, say I don't know.
Anesa suraga, Anesa wanda
Thank you.
ပညာကိုခွာ၍ခန္ဓာဤဖြစ်ပျက်ကို
ปัญญาปัญญาเนี่ยปรมัตถ์ကိုရှေ့ဥစ္စာဖွဲ့ဖွဲ့ပြန်ပြန်နားလည်ပြီးတော့ဩဒါဒီပညာဒါဒီปรมัตถ์ပါလားလို့ปรมัตถ์ဆိုတာဘာကိုပြောတယ်လို့မိမိဘာသာစကားဖြင့်မိမိနားလည်သဘောပေါက်တယ်ပိုင်ပိုင်နိုင်နိုင်တိတိမိမိပိုင်ချာတိရမှာကိုပိုင်ချာတိဆိုဒီမှာလိုကြရင်ပိုင်ပိုင်နိုင်နိုင်တိရမှာကိုပိုင်ပိုင်နိုင်နိုင်တိအောင်လို့ ติตะโลโลไม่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 ติตะยองยองสัตยาเนี่ยตะแกติติจัญญะมีတော့แล้วแหละไม่ผิดหรอกน้ําเลยไม่ติอุลาไม่รู้แล้วติตะยองยองตะแกติตะลาโลซิสะมีเนี่ยแล้วไม่ติเนี่ยอันหนึ่งอ้าวตันเตยาอี้เนี่ยหลอๆเนี่ยอะญาจิเนี่ยอฉิ่งนี่กုံมาตะนั้นน่ะขัดกุตุเนี่ย มุฑุฏฐัยในได้มุมัตตนะเนี่ยဖြစ်တာဟုတ်ဘူးအခြေခံလုံလောက်တဲ့အတိတရားရှိဖို့လိုတယ်ဘောပါမလားပါပါဗျာဒါမြေဝိပဿနာစစ်စစ်ဖြစ်ဖို့ရတယ်အရေးကြီးဆုံးကပညာနဲ့ ဉာဏ်ဉာဏ်တမတွေ့ကဒုက္ခဆုံးမတိုင်ဒိဋ္ဌိကိုလည်းမခွာတတ်နှလုံးသားကကျွတ်ဆတ်ဆတ်အဝေစီမှာအောက်ကျွမ်းပရမတ်ကိုချက်ချက်ကြီးချိန်ဝင်ကြီးလိုမမတ်တီမိမိရဲ့ဉာဏ်တွေကပရမတ်သားပါတဲ့အဲ့တော့ပညာနဲ့ပရမတ်ကိုကွက်ကွက်ပြားပြားအရင်ဆုံးနားလည်သိရေး အဲ့တော့ပညာနဲ့ပရမတ်မကွဲပြားရင်ငုတ်တုတ်ထိုင်တာလူမျက်နှာစုမှာပဲအတွင်တရံတို့ရဲ့နောက်ကနေအနှစ်သာရဘာမှမကြဘူးငုတ်တုတ်တိုင်ရောင်းလာတဲ့ပူလာတဲ့အေးလာတဲ့လှုပ်လာတဲ့နာလာတဲ့ကြိုက်လာတဲ့ခဲလာတဲ့ဒါတွေလည်းသိလို့မပြသွားပါဘူးဒါလောက်လေးတည်းပြန်သွားရင်လည်းတော့လုံးမဖြစ်ဘူးဒါကြောင့်ဒီတကယ်ဖြစ်ဖြစ်ဆိုတဲ့သဘောတဘာဝလက္ခဏာကိုတွေ့ဖို့ ပညာနဲ့ပရမတ်ကိုကွဲပြားပြားနားလည်တာကိုမလုံလောက်ဘူးလားမလုံလောက်ပါဘူးဒါကြောင့်မလို့အရင်ဆုံးဖြစ်ပြမြင်အောင်လုပ်ပါဖြစ်ပြမြင်ဖို့ဆိုရင်လည်းပညာနဲ့ပရမတ်ကွဲပြားလိမ့်မယ်ဟုတ်ပြီနော်အခြေခံသဘောတရားလေးကြည့်ကြရအောင်ဒါကြောင့်ဖြစ်ပြအဆုံးတည်းတဲ့နိဗ္ဗာန်ကိုမြင်ခြင်းဖြစ်ပြမြင်အောင်လုပ်ဖြစ်ပြမြင်ခြင်းပညာနဲ့ပရမတ်ကွဲပြားအောင်လေ့လာဆရာကလည်းဒါကိုဥတိုက်ပ
นาราอีโกมงนาอ้าวนาอีโกมงนาจินนาอีโกมงนาอุรายอีโกมงนาอาตุบะอีโกมงนาอโยสุอีโกมงนาอโจเปญญะอีโกมงนาจาเมโมหะจาเมโมหะเอราเดกะโดตะเนตังเวกะตะเมโมเวဖြစ်မယ်အခုနေပိန်ဓာတ်ရှိတာကအမြင်ကလည်းမြင်အနေကလည်းဒီမှာဖြတ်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 နဲ့ อะไรผิดแปลกเกลือตัวเต็งๆหมดผิดแปลกๆๆๆตัวเตยอะไรก็แล้วทุกข์หลุดโลภหมดเนี่ยล่ะอันนั้นทุกข์หลุดเนี่ยล่ะพี่น้องมาไอ้ทุกข์ลักษณะลดฉินเนี่ยสิตบวาบวาพอล่ะก็ไนเปยดาเนี่ยบาญญะนั่นแหละไนเปยดาเนี่ยเอาล่ะอะไรผิดแปลกเกลือซ้อนเนี่ยสิตบวาบวาพอล่ะดาปริปักกะตะไมเนวะปริบาวิตะภาวนาสาละ ปริสัสสันติเป็นขาริผิดแปลกในเมมามะลาลุษิปริสัสสันติเป็นขาริเป็นขาระสรุปผิดแปลกอยู่ตัวละเนาะอะไรผิดแปลกก็ปริสัสสันติเนี่ยลดฉินนะสิทธิ์ซ้องฉินนะสิทธิ์ผิดทุกข์เนี่ยเป็ดทุกข์เนี่ยมีดีทุกข์เนี่ยตะลดเหมี่ยวฉินนะสิทธิ์ตะบวาบวาปอลาดาโกไนเปยดาเนี่ยบาญญะนั่นแหละเปยดาเนี่ยอะไรตะบวาบวาทุกข์จาจาปอลาบิเนี่ยอาการจา ဖြစ်ဒုက္ခနဲ့ပြဒုက္ခကိုမြင်ပြီးတော့ပိတ်လွတ်ချင်တာလွတ်ချင်တဲ့စိတ်ဘဝဘဝပေါ်လာပြီးတော့နောက်ကြတော့ကံကြိုးစားရင်းနဲ့ဖြတ်ဆိုဖြစ်ပြနေတဲ့လွတ်မြောက်ရာကိုမြင်လိုက်တဲ့ဉာဏ်ကလေးနဲ့အစာတို့သွားရောအကုမလွတ်ပါအကုမလွတ်ပါဆိုမှဖြစ်ပြဆုံးတဲ့တဘောလူကိုမြင်လိုက်တဲ့ဉာဏ်ကိုမဲ့ဉာဏ်ပါဉာဏ်နဲ့လဲမဲ့ဉာဏ်ဒါကဓမ္မဖြစ်ပြမြင်တဲ့
Vipadana Shukha Dhamma Shukha. Ara Khanda Shukha Niyama. Athe Khanda Ne Thabo Khanda. Khanda Nanyushi. Piyo Parale. Athe Khanda Ne Thabo Khanda. Yamya Vao. Athe Khanda Ne Thabo Khanda. Athe Khanda Shukha Kato. Kaung Kha Chi Le. Hola hi. Khanda Parama Tausen Nako Thata. Tariya Parilo. Steam, you don't know that.
อนิสสาสุดาโยมนี้ที่อ้อมในตัวนี้ก็ป่ะอนิสสาเห็นแต่เราไปเองนั่นแหละสิจีนในตัวนี้ก็อนิสสาอู้ในตัวนี้ก็อนิสสาโน้ในตัวนี้ก็อนิสสาบาติโลตุกอนิสสาโดยเรียกแล้ว
ชินมงคลิมตุไว้เนี่ยเปียงแลนี่ล่ะนี่กาลักษณะต้องไล่ป่าวอเนสาอ้อมนี่ล่ะนี่กาอเนสาอ้อมมุ
ไม่ใช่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 ไม
Windowdi Kunaba, Yata Kunase, Ubamabia, Wipatana, Luxi, Payas, Payashin, Chachanana, Pajara, Kabale, Shinari, Tugan, Shinpong Nadu, Yana, Yinaba, Kabana, the Lahami, Pitabale. Any Windowdi or Saint Jayana, Kami, Nema, Mega, Mega, Nyana, Datana, Windowdi. Mega, Mega, Nyana, Datana, Windowdi. Colombia de Loma. Mega, Mehobi. A Mega, Memahobi. Colombia de Loco. Daddy, Tamatami. Daddy, Wimbana, Amiendo. Pai, Pai, Nai, Nai, Quai, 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 Cha, Cha, Titi, Mimi, Tide, Miango. Mega, Mega, Nyana, Datana, Windowdi. ล่ะอเคยยกเรื่องสังฆาจิตติโลกวัจจาวิปังติมัตตยานุญญะมนาภูสุยกูหันนั้นกูหมดลงไถในเนี่ยกั่วๆเปียๆติมันเนี่ยเทียนล่ะไม่เอาครับตะตะลงติมาครับอ่านแล้วก็ติมั้ยแต่มาอลุโลติได้แต่ยกไปกูมาป่าลูกศีลล่ะศีลครับบ่ก็พี่น้อง อลุงเนี่ยตัดตัดตัวอลุงก็อลุงเนี่ยตัวที่ดินนี่กว่าลุงตะหลอกไปปอดอาจารย์นี่ไข่มาขณะนี้ไข่มาพยายามมาเลยมันเตยอ่ะอาจารย์นี่ไข่มา 3 ตาลาเปื้อนหมดตาเปลี่ยนแล้วใช่ล่ะใช่ฮะมันดูเนี่ยอ๋อๆๆยุ่งๆๆๆพยายามหมอบตาก็ทุ่งทิ้งอาจารย์นี่ไข่มาเตยอนุญาตไม่ได้นะไม่เข้าหรอกยกเลยพยายามมาตาจิตเด้สุดาก็สีเบ้จิตๆบาเบ้จิตๆจิตเด้สุดาก็บาถั่วจิตเลยสีเบ้จิตๆจิตเด้ไม่เป็นว่าบาถั่วจิต สีถั่วฉิมจิตตาของขณะตาอ๋อเป้สุดาสีถั่วแต่อยู่เป้สุดาอมงถั่วแต่อยู่เป้เนี่ยเตยတော့อยู่ควဲออกเจ้ากูลองดีใส่กูเป้มันไม่เป้มันไม่เป้เนี่ยแต่ไม่ควဲไปเนี่ยแท้จิตนี่มาတော့สีไม่ถั่วกูอมงไม่ถั่วရှင်းล่ะရှင်းပါတယ်เป้แท้จิตนี่มาสีสุดาเมสิ ผู้ปัตตนาสีธรรมะก็ရှင်းล่ะရှင်းပါတယ်เป็นมันไม่ติเป็นมันไม่ติสุดาก็ปัญญามันไม่ติปรมัตถ์มันไม่ติดาวก็บอกล่ะครับရှင်းล่ะရှင်းပါတယ်อาหามะชุนิมัตติบามะไม่ติเว้นเนี่ยชุนี่ดาก็เอ้อเตยฤทธิ์แท้จิตเนี่ยดูเลยครับရှင်းล่ะရှင်းပါတယ်นั้นตะสิเด้เนี่ยสีไม่ผิดเลยแม้ไอ้นั้นเด้มาสีผิดสีได้ตะติ นั่นสุดแล้วอี้ก็ติญญาก็เห็นเนาะสีสุดแล้วอี้จริงๆญาณน่ะครับเห็นล่ะครับเป็นตะบวนนั้นมาสีถั่วไหนเนี่ยอี้จริงๆไม่ใช่เป้ป่วนนี่ญาณแล้วแหละสีถั่วแม่อี้จริงๆใช่ป่ะใช่ป่ะครับเห็นล่ะครับเห็นล่ะนี่ก็เนี่ยนั้นดีครับงาดีเป้แท้จริงๆล่ะเป้แท้จริงๆล่ะก็ก็ครับครับอ่าติญญามันไม่ใช่ว่ายังไม่ติน่ะไม่ติ ปัญญามติปรมัตติอชุกัมมติอชุญญามติตมถมติวิปัตตนามติอชุกัมมติอชุญญามติบามันมติเวนะตราเตยะตัตตะนะมุตตะวนไทยเนี่ยอ๋องาเตแท้จิตนี่ล่ะบาแล้วแก้ตาขะไล่ต่อมันอมงแม้ถั่วเนี่ยเข้ามั้ยล่ะครับดูตารู้ขอนัตตารู้ขอเนี่ยตุญญาตารู้ขอได้จริงๆก็ปู่ตารู้ขอเนี่ยရှင်းล่ะใช่ป่ะว่าจะไปเนาะทีนี้อฉีกันแจ๊ะๆนั่นน่ะเลยงาเลย ดาวอฉีกันวิปัตตนาสุภานิอฉีกันจัตตนะนิติเตยปี่တော့มาอัธรถ้าสุโลยยังရှင်းมั้ยล่ะရှင်းပါတယ်ไอ้จันเนี่ยนั่นเนี่ยสะออมมั้ยนายสิลุตัวจะอุสุบยาอ้าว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 
phin nai cha ba si ya sia ya nya nya